His arms. Mitrulara, mana yang rajenda, ani warga la prajala samasya kosong, ani rakaala, pedala samasya kosong, panjias tu nadi. Mano, raitala kosong panjias tu nau, karmikala kosong panjias tu nau. Atlaje, ani rakaala, warga la prajala kosong panjias tu nau. And today we find under this Modi government at the center, a huge assault on the basic rights, the basic right to life of the people of India. When prices are so high, when gas, diesel, petrol prices are so high, how are we going to manage our families? My dear sisters, you especially, you feel this rise. Ani, kendra lo unna 20 Modi prabhutvam ivala anni rakala dharalu pechesindi, petrol, diesel, gas balla dharalu ee rakanga manani ela vostunnaru. Why Purush Pradhan Samaj? You know Purush Pradhan. What is it in Purushadhikya Samajam? Purushadhikya Samajam. We don't accept Purushadhikya. Not Adhikya. No, but the society is such. Society is such. Where the women have to suffer outside also and inside also. So I appeal, especially to the women, on this issue of price rise. Why are the prices going up? ఈ పురుషాధిక్యతని మనము ఇంటి బయట ఇంటి లోపల కూడా ఈ ఆధిక్యతని ఎదుర్కోవాల్సి వస్తుంది. అయితే ఈ ధరలు ఎందుకు పెరుగుతున్నాయి అని మనం ప్రశ్నించవలసి వస్తుంది. If there is less food, our brothers will say, where is the food? Where is the food? But our sisters know how much problem it is. That is why I say Purush Pradhan. Tindi takkuvaithe purushudu tindi ekkada tindi enduku takkuvaindani adugutaru kaani chellalaku matram tindi enduku takkuvaindo telusu anduke purushadhikya samajam ani antunnam. And during the whole corona pandemic and lockdown, it is we the women who suffered the most. Corona techipen corona mahammari techipenettinatvanti baadallo achadikanga baada paddadi mahilale. So why are the prices so high? A country which has the highest price of petrol, diesel and gas, because the Modi government is not prepared to tax rich corporates, ₹13 trillion in 2 years have made. My dear friends, you put it in one day, Adani, Modi ka jigri dost. You know jigri dost. Prana snehitulu, jigri dost. Prana snehitulu. 1,000 crore rupees a day because of policies which help to create the profits of Adani, Ambani and the corporates. They don't tax them. The loans also they let go. But on our essential commodities, on petrol, on diesel, on cooking gas, they have raised the taxes, the excise duty tax. So it will go up. For every 100 rupees we spend for 1 liter of petrol, 34 rupees is directly the tax
of this central government. మరి ప్రపంచం మొత్తంలో ఎక్కడా లేని విధంగా మన దేశంలోనే పెట్రోల్ డీజిల్ వంట గ్యాస్ ధరలు ఎందుకు పెరుగుతున్నాయి ఎందుకు పెరుగుతున్నాయి అంటే ఈ ప్రభుత్వం ధనికుల మీద పన్నులు వేయట్లేదు కానీ పేదవాళ్ళ మీద మాత్రం భారం మోపుతున్నది ఒక లెక్క ఏంటంటే గత 2 సంవత్సరాలలో పెట్రోల్ డీజిల్ వంట గ్యాస్ మీద వేసినటువంటి పన్నుల వల్ల 13 ట్రిలియన్ లక్షల డాలర్ల రూపాయల ఆదాయం మన కేంద్ర ప్రభుత్వానికి వచ్చింది అట్లాగే మన ప్రభుత్వ విధానాలు ఎలా ఉన్నాయంటే మన నరేంద్ర మోడీ గారి ప్రాణ స్నేహితుడైన అదానీ గారి రోజు ఒక రోజు ఆదాయం 1000 కోట్ల రూపాయలు మనము 100 రూపాయలు పెట్టి కొనుగోలు చేసే లీటర్ పెట్రోల్ లో 34 రూపాయలు కేంద్ర ప్రభుత్వానికి పన్ను కింద చెల్లిస్తున్నాం So we fight against it. It is the communists. It is the red flag who have won this government through mass struggles throughout India, and that impact is there in so many states. People are coming out demanding that the central government must take back. The tax on petrol, on diesel, and on gas. Mano, communist now, erajanda, patpuna varnam, mano pilupistu now, poratamu chesam, diesel mida, vanta gas mida, petrol mida, dharalu thakinchalani, prajalu, sankhyalo, ee poratamloki vastunnaru. My dear friends, it is 75 years of India's independence. 75 సంవత్సరాలు గడిచిపోయినాయి మన దేశం స్వాతంత్రం పొంది at the time of the freedom struggle the dream of the freedom fighters was for a free india an equal india a socialist india స్వాతంత్రానికి పూర్వం స్వాతంత్రం కావాలని కోరుకున్నటువంటి మన స్వాతంత్ర సమరయోధులు ఒక స్వేచ్ఛాపూరితమైన భారతదేశం కావాలని ఒక సమానమైనటువంటి భారతదేశం కావాలని చెప్పి కోరుకున్నారు బట్ టుడే దీస్ రూలర్స్ హూ హాడ్ నథింగ్ టు డు విత్ ద ఫ్రీడమ్ స్ట్రగుల్ హూ ఆర్ ద లాకీస్ ఆఫ్ ద బ్రిటిష్ కొలోనియలిస్ట్ టుడే దీస్ లీడర్స్ ఆర్ టేకింగ్ దిస్ కంట్రీ ఆన్ ద డేంజరస్ పాత్ ఆఫ్ అగ్రెసివ్ క్యాపిటలిజం అగ్రెసివ్ కమ్యూనలిజం అండ్ సెట్టింగ్ అప్ ఎ రెజీమ్ which destroys what we have gained through our struggle kani ippudu unnatundi kendra prabhutvam tana pettubadi dari vidhanam tonu tana matatva vidharala tonu ennadu swatantra jivamlo paalu panchukoni desha swatantra poratam tho sambandham ledatundi ee prabhutvam desavanni mottanni kuda mukkaluga chese prayatnam chestunnaru so when we celebrate 75 years of India's independence. We celebrate the vision of alternative policies and the struggle for a socialist India. 75 ఏళ్ళ స్వాతంత్రం తర్వాత మనం ఈ ఉత్సవాల్లో మనం చూసేది ఏమంటే ఈ దేశం ముందుకు వెళ్ళాలని ఒక సోషలిస్ట్ భారతాన్ని మనం చూస్తున్నాం. దాని వైపుకు తీసుకెళ్ళాలని ప్రయత్నం చేస్తున్నాం. We fight for an India which is secular. మనము సెక్యులర్ లౌకిక వాడవతో ఉన్నటువంటి భారతదేశం కోసం పోరాటం చేస్తున్నాం. We fight for an India which is democratic. ప్రజాతంత్ర భారతం కోసం పోరాటం చేస్తున్నాం. We fight for an India where the rights of the workers and peasants are not only granted, but it is the workers and peasants and their interests which become the center of our policies. కార్మికుల రైతుల యొక్క హక్కులు కాపాడటమే కాదు వాటిని ముందుకు తీసుకెళ్లి రాజకీయాలకు ఈ హక్కులనే కేంద్రంగా చేసి పోరాటాలు నిర్వహించాలని మనం ప్రయత్నిస్తున్నాం దిస్ ఇస్ ద గోల్ దట్ కామ్రేడ్ కుంజాబోజీ అండ్ సున్నం రాజయ్య హడ్ లివ్డ్ దేర్ లైవ్స్ ఫర్ కామ్రేడ్ సున్నం రాజయ్య కామ్రేడ్ కుంజాబోజీను ఇటువంటి కలని కన్నారు ఇటువంటి లక్ష్యాన్ని
చేర్చుకోవడం కోసమే వాళ్ళ జీవితం మొత్తం పనిచేశారు అండ్ టువార్డ్స్ దట్ డ్రీమ్ అండ్ గోల్ ఫర్ విచ్ దే లివ్ దేర్ లైఫ్స్ వి ఎక్స్ప్రెస్ అవర్ సాలిడారిటీ విత్ ఆల్ దోస్ స్ట్రగుల్స్ విచ్ ఆర్ టేకింగ్ ఫార్వర్డ్ ద వాయిసెస్ ఆఫ్ ది ఎక్స్‌ప్లాయిటెడ్ ది ఆప్రెస్డ్ ద ఫార్మర్స్ అండ్ ద వర్కర్స్ కనుక అదే స్ఫూర్తితో ఈ రోజు అణిచివేయబడ్డ వాళ్ళ తరఫున దోపిడీకి గురవుతున్నటువంటి వాళ్ళ తరఫున అన్ని రకాల ప్రజల తరఫున మనము మన పోరాటాన్ని ముందుకు తీసుకెళ్తున్నాం యు నో దట్ ఆన్ ది 26th ఆఫ్ నవంబర్ వన్ ఇయర్ ఆఫ్ ది కిసాన్ స్ట్రగుల్ ది హిస్టారిక్ స్ట్రగుల్ ఆఫ్ కిసాన్స్ విల్ అబ్జర్వ్ ది యానివర్సరీ solidarity actions all over India ilela 26th tarikhuna deshavyaptanga raitulu chestunnatundi poratalu chesi oka samasram poorthavutundi aa sandarbhanga vallaku sanghi bhavanga manam anni chotla karyakramalu cheyapadutunnam we express our solidarity with that struggle manam aa porataniki sanghi bhavam prakatistunnam we demand that the government withdraw the 3 anti kisan agri laws ప్రభుత్వం ఈ 3 నల్ల చట్టాలు రైతు వ్యతిరేక చట్టాలను ఉపసంహరించాలని కోరుతున్నాం టుడే వి ఆల్సో ఎక్స్‌ప్రెస్ అవర్ సాలిడారిటీ విత్ ది ఎల్డిఎఫ్ గవర్నమెంట్ ఇన్ కేరళ కేరళలో ఉన్నటువంటి వామపక్ష ప్రజాతంత్ర సంఘటన ప్రభుత్వానికి కూడా మనము మన సంఘీభావాన్ని ప్రకటిస్తున్నాం వి ఆర్ ప్రౌడ్ దట్ 2 డేస్ అగో ఎ వెరీ ప్రెస్టీజియస్ ఇన్స్టిట్యూషన్ హస్ వన్స్ అగైన్ After study and research, declared that on all important social and economic indicators in favor of the people, Kerala under the LDF government is the best state in India. Garva padutunna rendu rojula kritame oka research prakaramu telchindi emitante samajika aarthika rangalalo భారతదేశంలో అన్ని ప్రభుత్వాల కంటే కేరళ అగ్రగామిగా ఉన్నది అండ్ యు నో ఇన్ కేరళ విచ్ ఫ్లాగ్ ఇట్ ఇస్ మీకు తెలుసా కేరళలో ఏ జెండా ఎగురుతున్నది ఇట్ ఇస్ ది సేమ్ రెడ్ ఫ్లాగ్ విచ్ ఇస్ ఫ్లైయింగ్ ఆన్ యువర్ ఆఫీస్ హియర్ మీ ఆఫీసు మీద ఎగురుతున్న ఎర్ర జెండాయే కేరళలో ఎగురుతున్నది సో విత్ ఆల్టర్నేటివ్ పాలసీస్ అండ్ ఆల్టర్నేటివ్ విజన్ విత్ అవర్ గోల్ టు సోషలీ economically ensure a radical change in India my dear friends on this occasion we remember the lives the work the sacrifice the struggle and the dreams of Kanhaiya Rajaiya Kamlesh Bhoji and today we take the pledge that we will work together towards fulfilling that dream Kamlesh Bhoji Lal Salam Kamlesh Rajaiya Lal Salam red salute to our beloved red flag thank you very much అందుకే ప్రజాన్యాయటువంటి ప్రజాన్యాయమైనటువంటి విధానాల కోసం కామ్రేడ్ రాజయ్య గారు కామ్రేడ్ బొజ్జి గారు తమ జీవితాంతం కృషి చేశారు ఈ రోజు వారికి నివాళి అర్పించటం అంటే ఈ దేశంలో సామాజికంగా ఆర్థికంగా మనం సమానత్వం సాధించటానికి రాజయ్య గారు బొచ్చి గారు జీవితాంతం ఏ కలగన్నారో ఏ లక్ష్యం కోసం పనిచేశారో ఆ మార్గంలో ఆ అడుగుజాడల్లో మనం నడవటమే వారికి నిజమైనటువంటి నివాళి అని చెప్పి తెలియజేస్తూ వారికి లాల్ సలాం రెడ్ షెడ్యూల్ పార్టీ మహాసభల ఒత్తిడి తీవ్రంగా ఉన్నప్పటికీ రాజయ్య గారి బొజ్జి గారుల స్మారక స్థూపాల ఆవిష్కరణకి ముఖ్య అతిథిగా రావాలని మన పార్టీ రాష్ట్ర కమిటీ ద్వారా బృందా తరత్ గారిని కోరిన వెంటనే ఇక్కడి వరకు వచ్చి ఎంతో ఉత్తేజంగా మన అందరికీ ప్రసంగం చేసినటువంటి బృందా తరత్ గారికి పార్టీ తరఫున హాజరైన ప్రజలందరి తరఫున హృదయపూర్వకమైనటువంటి విప్లవాభినందనలు తెలియజేస్తా ఉన్నాం ఇప్పుడు మన పార్టీ రాష్ట్ర కార్యదర్శి వర్గ సభ్యులు మాజీ ఎంపీ డాక్టర్ మిడియం బాబురావు గారిని మాట్లాడాల్సింది కోరుతున్నాను సభాధ్యక్షులు
కమ్రేడ్ ఏజే రమేష్ గారు వేదిక మీద ఉన్నటువంటి వేదిక మీద ఉన్న పార్టీ పెద్దలు అందరికీ నమస్కారం. ఈరోజు కమ్రేడ్ కుంజా బొజ్జి గారు సునా రాజయ్య గారుల నమస్మరణ రూపాల ఆవిష్కరణని మనం జరుపుకొని వారి జీవిత కాలంలో ముందే నాయకులు చెప్పినట్టుగా మొత్తం పేద ప్రజల యొక్క ముఖ్యంగా గిరిజనుల యొక్క అభివృద్ధి కోసం మొత్తం వాళ్ళ జీవితాన్ని వెచ్చించినటువంటి మహానుభావులు వారికి ఆస్ఫూర్తినిచ్చినటువంటి ఎర్రజెండా నీడలో వారు పనిచేస్తూ మనకు గౌరవం చేయాలి. ఏమైనా వారిని స్మరించుకోవడం అంటే మన ప్రాంతంలో ఉండేటువంటి మన సమస్యలన్నింటినీ మనం ఒకసారి చూసుకోవడం. ఈ రోజున భద్రాచలంలోనే కాదు మొత్తం రాష్ట్రంలో టీఆర్ఎస్ ప్రభుత్వం ముఖ్యంగా బోడు భూములకు పట్టాలు ఇస్తాను అని చెప్పేసి ముందుకు వచ్చింది. మామూలుగా అనంతర తరం కాలం దానికంటే ముందే అఖిల పక్ష రాజకీయ పార్టీలు ప్రజా సంఘాలు మొత్తం రాష్ట్రంలో బంద్ నిర్వహించింది. అసలు బోడు చట్టం ఉందా లేదా ఈ రాష్ట్రంలో దాన్ని అమలు చేస్తావా లేదనేటువంటి ఒత్తిడి ఉద్యమాల నుంచి వచ్చింది. తర్వాతనే ఆయన అసెంబ్లీలో ప్రకటించాడు, మంత్రివర్గ ఉపసంఘం వేశాడు. ఇక్కడికి ఇప్పుడు ఒక ప్రాసెస్ నడుస్తాం. ఇది మొత్తం కూడా ఒక మోసపూరితంగా కుట్రపూరితంగా నడుస్తాం. నిజంగా చట్టం ప్రకారంగా పోడు హక్కులు కల్పించాలంటే చట్టం చాలా స్పష్టంగా చెప్పుంది ఎట్లా ఇవ్వాలో, దానికి ఒక ప్రక్రియ ఉంది రూల్స్ లో. అదే కాకుండా మొత్తం ఇది ఒక భూ పంపిణీ చట్టం. అసలు అడవిలో ఎవరిని నేను ఉండనివ్వడం, అడవిలో ఉన్న గ్రామాలను కూడా బయటికి వెళ్ళిపోవాలా, మీకు ఇక్కడ ప్రభుత్వ భూములు ఇస్తాం, మీరు అడవి లోపలికి ఎవరు వెళ్ళడానికి వీల్లేదు అని ఒక పక్కన, మరొక పక్కనేమో ఇది పూర్తిగా చట్టానికి విరుద్ధమైంది. చట్టం ఏం చెప్పింది, ఈ అడవిని అడవి చట్టాలు రాకముందు నుంచే గిరిజనులు ఇతర పేదలు సాగు చేసుకొని బ్రతుకుతున్నారు. అట్లా సాగు చేసుకుని బ్రతుకుతున్నందుకు వాళ్ళ మీద కేసులు పెడుతున్నారు ఫారెస్ట్ డిపార్ట్మెంట్ వాళ్ళు, ఇబ్బందులు పెడుతున్నారు. సో వాటిని ఎత్తేయాలి, ఆ కేసుల్ని కుటుంబానికి 10 ఎకరాలకు మించకుండా వాళ్ళు సాగు చేసి బ్రతుకుతున్నటువంటి భూమి మీద సాగు హక్కు ఇవ్వాలి అని చెప్పేసి చట్టం చెప్తామని. సో దానికి రెవెన్యూ వాళ్ళు కాకుండా ట్రైబల్ వెల్ఫేర్ వారు ఇచ్చేటువంటి పద్ధతి కూడా చట్టంలో ఉంది. సో ఆ గతంలో ప్రభుత్వం కూడా అమలు చేసినట్టు అనుభవం కూడా ఉంటుంది. ఇన్ని ఉండగా ఈ రోజున ప్రభుత్వం ఒక ఒత్తిడి వచ్చిన తర్వాత ముందు దశలో చట్టమే లేదు ఇది పనికి మాలిన చట్టం అన్నటువంటి ముఖ్యమంత్రి గారు, తర్వాత ఈ చట్టాన్ని అసెంబ్లీలో దానికి దెబ్బ తగిలింది, మూడు సమస్య ఉన్న ప్రతి నియోజకవర్గంలో టీఆర్ఎస్ ఓడిపోయింది. సో ఆ తర్వాత ఆయన ఇప్పుడు పట్టాలు ఇవ్వడం కోసం ముందుకు వచ్చాడు. ఒక పక్కన దరఖాస్తు చేసుకుంటున్నారు. ఈరోజు ఇప్పుడు తెలుస్తున్న వార్త ఏంటంటే నవంబర్ 8 నుంచి డిసెంబర్ 8 దాకా దరఖాస్తులు చేసుకోండి అని ప్రకటన చేశారు, తీసుకోవడం మొదలుపెట్టారు 8వ తారీఖున. ఇప్పుడు ఈరోజే లాస్ట్ డేటు, ఇక రేపటి నుంచి తీసుకోమంటా ఉన్నారు. అదే కాదు, ఇప్పుడు ఎన్ని సమస్యల్ని ఆయన వెలికి తెచ్చారంటే ముందుకి, అసలు ఇంతకుముందు నీకు భూమి ఉంటే ఇప్పుడు నీకు భూమి ఇవ్వ, నువ్వు అసలు గిరిజనవారి సర్టిఫికేట్ తెచ్చుకోవాలా, నీకు ఇంటి ఇంటి ఉంటే ఇంటి పన్ను కట్టిన రసీదు కావాలా, నీ బ్యాంక్ అకౌంట్ కావాలా, ఏమన్నా 10 లక్షల దళిత బంధు ఇస్తున్నాడా, లేకపోతే ఒక కేంద్ర శాసనాన్ని అమలు చేస్తున్నాడా, ఇన్ని షరతులు పెడుతున్నాడంటే అర్థం అంటే దరఖాస్తు ఇచ్చే దగ్గరే ఎక్కువ మంది దరఖాస్తు ఇవ్వకండి. సో ఆ రకంగా ఈ రోజున ప్రభుత్వం డ్రామాలు దొంగ నాటకాలు ఆడుతా ఉందనే ఇట్లాంటి సందర్భంలో మరి పోరాటం బొజ్జి గారు కానీ లేదు రాజయ్య గారు చేసినటువంటి పోరాటం మన కళ్ళ ముందు కదలాం. తప్పనిసరిగా ఈరోజు ప్రభుత్వం ఇదే కాదు, కేంద్రంలో ఉన్నటువంటి ప్రభుత్వం దీనికి మించిపోయి ఉంది. అది ఈ రోజున గిరిజన తెగల్లో చదువుకున్న వాళ్ళు వాళ్ళ ప్రాంతంలో షెడ్యూల్ ఏరియాలో 100% ఉద్యోగాలు ఇచ్చేటువంటి జీవో నెంబర్ 3ని
సుప్రీం కోర్టు కొట్టేస్తే దాని మీద మనం ఎర్రజెండా పార్టీలు ఆందోళన చేస్తే సంఘాలు ఆందోళన చేస్తే నేను రివ్యూ పిటిషన్ వేస్తానని చెప్పేసి ఆ రోజున ఈ రెండు రాష్ట్ర ప్రభుత్వాలు కూడా చెప్పాయి. ఇప్పటికీ ఆ పిటిషన్ వేయను. గిరిజన సంఘాలుగా మనం వేశాం తప్ప రివ్యూ పిటిషను ఆ ప్రభుత్వం వేయను. కారణం జీవో నెంబర్ 3 ఉండడం దానికి ఇష్టం లేదు ఈ ప్రభుత్వానికి. కేసీఆర్ ప్రభుత్వానికి ముఖ్యంగా ఉద్యోగాలు అనేటువంటివి తన ఇష్ట ప్రకారంగా తన దయతో ఇవ్వాలి తప్ప అతని చట్టం రూలు ఇట్లాంటి జీవోలు ఇట్లాంటివన్నీ కూడా ఆయనకి పనికిరావు. సో ఆ రకంగా ఈ రోజున జీవో నెంబర్ 3 వ్యతిరేకంగా మొత్తం ప్రభుత్వమే పనిచేయడం అనేటువంటిది ఇది ఏ రకంగా గిరిజనుల అభివృద్ధికి దోహదపడుతుంది అనేది ఈ రోజున. సో ఆ రకంగా చదువుకున్నటువంటి యువత యువకులు ఈరోజు తీవ్రమైనటువంటి నిరాశ అనిపించడానికి గురైనటువంటి పరిస్థితి తీసుకొచ్చారు. అపాయింట్మెంట్ జరుగుతా ఉన్నాయి. ఇప్పుడు అపాయింట్మెంట్ లో సుప్రీంకోర్టు చెప్పినటువంటి 50% మాత్రమే మీకు ఇస్తాం, మిగతా ఇవ్వం అని చెప్పి చెప్తా ఉన్నారు. సో ఆ రకంగా మొత్తం గిరిజన యువత యొక్క గిరిజన భవిష్యత్తుని తీర్చిదిద్దేటువంటి వాళ్ళకు ఉండేటువంటి అవకాశాన్ని తీసేయడం అనేటువంటిది చాలా దుర్మార్గమైంది. దీంట్లో కేంద్రం అసలు పట్టించుకోవడం లేదు. కేంద్రం ప్రణాళిక సంఘాన్ని రద్దు చేసి ఎస్టీల యొక్క ఎస్సీల యొక్క సప్లాన్ నిధులు అనేటువంటివి కేటాయించే స్థితి లేకుండా ఈ దేశంలో మొత్తం వాళ్ళ యొక్క సంక్షేమానికి ఎసరు పెట్టేటువంటి పరిస్థితులు వచ్చింది. ఇన్ని సమస్యల మధ్య ఉండేటువంటి మన వీరులైనటువంటి మన కోసం, మన సమస్యల కోసం, మన ప్రజానీకం కోసం, ముఖ్యంగా ఈరోజు భద్రాచలం సంబంధించినంత వరకు దేవుడున్నాడు. ఈ దేవుణ్ణి పట్టించుకోండి. 100 కోట్లు ఇస్తామన్నారు, అది గుర్తే ఉండదు. రైలు రూట్ కోసం అనేక పోరాటాలు జరిగితే రైలు ఇక్కడికి రాదు, దానికోసం మాటే ఉండదు, కరకట్ట ఉండదు. చివరికి 5 పంచాయతీలు ఇక్కడ కలపాలి. భద్రాచలం ఒక దీవిలాగా మారిపోయింది. ఎటు వెళ్ళాలన్నా ఆంధ్ర నుంచి వెళ్లాల్సినటువంటి పరిస్థితి, ఇబ్బందులు ఉన్నాయి ప్రజలకి, అంటే దాన్ని పట్టించుకునేటువంటి పరిస్థితి. సో వీటన్నిటి మీద మరి సున్నం రాజయ్య గారు శాసనసభ్యులుగా ఉన్నప్పుడు కానీ శాసనసభ్యులుగా లేనప్పుడు కానీ పార్టీ యొక్క మొత్తం మన సంఘాలు మన ప్రజల యొక్క సహకారంతో అనేక ఉద్యమాల్ని దీనికోసం చేసినటువంటి మన వీరులు ఈరోజు మన మధ్య లేరు. అందువలన ఆ స్ఫూర్తితో ఈ సమస్యల మీద పోరాడాల్సినటువంటి బాధ్యత మనందరి ముందు. అందువలన ఆ రకమైనటువంటి పోరాటానికి పూర్తిగా వాళ్ళని తలుచుకుంటూ మనం ఈ సమావేశం నుంచి ఇప్పుడు జరుగుతున్నటువంటి మూడు సమస్య మీద ప్రభుత్వం చేస్తున్నటువంటి ఏవైతే మోసకారి మాటలు ఇవన్నీ ఉన్నాయో వీటన్నిటి కూడా తిప్పికొట్టేటువంటి పరిస్థితి తీసుకురావాల్సిన అవసరం ఉంది. దానికి ఈ వీరులు ఈ నాయకులు ఇద్దరు కూడా స్ఫూర్తిగా నిలుస్తారు. ఆ స్ఫూర్తితో మనం అంతా ముందుకెళ్లాలని ఆశిస్తూ ఈ అవకాశానికి ధన్యవాదాలు, నమస్కారం. బాబురావు గారికి ధన్యవాదాలు. మిత్రులారా, ఎన్నో త్యాగాలకి ఉద్యమాలకి చరిత్రకెక్కినటువంటి ప్రాంతం ఈ ప్రాంతం తెలంగాణ. నీ మాంచం ద్వారా, నీ కాళ్ళు మొక్క ద్వారా నిజాం సర్కారు అత్యంత దుర్మార్గంగా రైతులకి హక్కులు లేకుండా, గిరిజనులకి ఏ రకమైనటువంటి చట్టం లేకుండా ఒక దుర్మార్గమైనటువంటి పరిపాలన సాగుతున్న రోజుల్లో దానికి వ్యతిరేకంగా ఈ ఎర్రజెండా ఎత్తింది ఈ గడ్డ. రాజయ్య బుజ్జి ఈ ప్రాంతంలో ఏ ఆశయం కోసం అయితే ఎర్రజెండా పుట్టిందో దాన్ని చివరి కంట బుధం మీద మోసి అసువులు బాశారు. కుంజా బుజ్జి గారు ఒక ఆదర్శవంతమైనటువంటి ఎమ్మెల్యేగా, గిరిజన నాయకుడుగా 89వ ఏట ఆయన మరణిస్తే సున్నం రాజయ్య గారు ఎమ్మెల్యేగా ఉంటూ ఈ కరోనా నేను మనవి చేస్తున్నాను. ఏమిటి మన భవిష్యత్తు? మన గిరిజన ప్రాంతాల్లో ఈరోజు తీరని సమస్యలు మనల్ని ఎదుర్కొంటా ఉన్నాయి. అడవి మీద గిరిజనులకు ఉన్నటువంటి హక్కులు కాస్త పూర్తిగా నేలరాయిపడతా ఉన్నటువంటి పరిస్థితిని మనం చూస్తున్నాం. 1980
అటవీ హక్కుల చట్టం, అటవీ చట్టానికి కేంద్ర ప్రభుత్వం, నరేంద్ర మోడీ ప్రభుత్వం ఈరోజు సవరణ ఇవ్వడానికి ప్రయత్నం చేస్తా ఉంది. ఈ ఘట్ట మీద తెలంగాణలో కానీ ఆంధ్ర ప్రాంతంలో కానీ ఈరోజు ఈ అటవీ చట్టం ఏదైనా వస్తే ఇక గిరిజనులు ఎవరు అడవుల్లో ఉండేటువంటి పరిస్థితి నేను మనవి చేస్తున్నాను మీకు అందరికీ. అటవీ హక్కుల చట్టానికి అసలు పెట్టారు, అటవీ చట్టానికి ఒక ఆనాటి అటవీ చట్టంలో పొందుపరిచినటువంటి అత్యంత ముఖ్యమైనటువంటి అంశం ఏమిటంటే అడవిలో ఉన్నటువంటి గిరిజనుడిదే ఈ అడవి, అడవిలో ఉన్నటువంటి భూములన్నీ వెళ్ళి అటవీ సంపద వెళ్ళది, దునికాకు వెళ్ళది, ఇక్కడ అటవీ ఉత్పత్తులు ఏవైతే ఉన్నాయో వాటి అన్నిటి మీద సర్వ హక్కులు గిరిజనులే అని చెప్పేసేది అరుదా చట్టంలో ఉన్నది. ఊరక వచ్చినటువంటి చట్టం కాదు ఇది. బ్రిటిష్ వాళ్ళకి వ్యతిరేకంగా పోరాడుతున్న రోజు అల్లూరి సీతారామరాజు లాంటి వీరులు గిరిజనుల కోసం, గిరిజనుల యొక్క హక్కుల కోసం ఆ రోజే బ్రిటిష్ వాళ్ళ వ్యతిరేక పోరాటంలోనే
గిరిజనుల కోసం ఈ పోరాటం సాగింది.
ఆ రోజు కౌరు